Hello, my mingla ba khmyar. Chanaw ye mye tain ga channel ga ni pyan le chu so lai ba de. Chanaw ye mye tain ga channel ga ni di ni tin sat pe mae chaung ya ga do. Sia yi sanzernibo ye de ba sa Tarot baydin hosan ni go tin sat pe ma ba phit ba de khmyar. 22 ye 4 la 2023 di 21 ye 4 la 2023 di hosan ni go tin sat pe ma ba phit ba de khmyar. Di hosan ni go na ma se mi ma. Chanaw ye mye tain ga channel go subscribe ma ya de u so yin ສະກຸນນີ້ແນ່ບີ້ອາໄປຕົວໄປຈະບາຂະໝຍາອັນແລຍຫັນຊຽວລີແລ້ວເລົ່າໄປຕົວຈະບາຂະໝຍາຫາລົງເນາະຊິເມຍຊິຊິປະມອງເສດຈັນຕາຈင်းກູ້ຍຈັນມາຈင်းນີ້ປີ້ສົງຈະບາດີລູແລ້ວສຸມມົງກອງຕ້ອງໄປໄລ່ບາແລ້ວຂະໝຍາແກກູ້ສັດແລ້ວປີ້ດໍຊຽວອີ້ຊັນຊານີ້ບູ້ຍແຮຮໍຊັນຍີກູ້ສັດແລ້ວຈີຊູນາສິນອາໄປຕົວຈະບາຂະໝຍາອະກູປະທະມາຊົງນາສິນຫາມາກໍຕະນີ້ຄຸນນີ
Ning and Rene Mwedu alone, Mingalaba. Natana said though, April Sangayakan in the said DNA at Dodrema. Yam yame, Dikam yame. She needs me on his gam ya that day. Petit pick up yet that day. Say now, Shetty, she that day. Sangaya Nima. We dig and go me, any name, Paisa. We circulate to echo. A winner that can be lunes or me. We dig and go net another day, nay, pite. My daughter Satigam will leg you say, I may any name. And now yaw did was any she that day. Negant and I grin at Thonage at the detail. Such a name, they ye did a name. The Ningan we name with the Tarsare. A Tarsarjin jump. Lower me, Kesago, lower me. Elaga. Such a name, the Ningan we name, the Jan Teche. Nya, send I such a miniature, ma. Miao Yago Mianamu, Piasico, Gudo Gamu, Loleba. Hello, Loya Lame, and I got the Nedre, two Jarek and Gaunyo Yatuan. Tarsarjin jump, lower than such a name. Sakonianima, a piolene, delani bome yabe winne, lewepian yame, ya simpime, sashi any aro. Janel son emil low down to bomb me. Sakoyanima, a lobo gizaburi jome, weji gangaunine, delan, yashi geni jom. Nasene, ni jade. Ni jada, ni a piajada, tabaja, bama biamiao. Mana guna ini setika ni sahaja lah dah. Ni sana ni leza mana itu jad. Eh ni sana ni leza mana mana matangin kala dua dua mawe. Ima si le piasa ma pampu tumbu tenai pada nengen ni mewu de ya ya kampa me. Eh ni ni ma sedang ya gu di dua zia ni pita de. Tawat di tama. Yani Tonai ne Lina Gwe Dwe Adwala ne thank you sayame. Tu chajaga Gongsi Gong Shopi and Gaune. Nasani anima, Bionne to Temushime, anima, the Gongsi Gong Shopi and Tujaja Gaune Nita Shi. Jagabadini, Taujani, Sinini, Mwithuri, Gongju Bide. Ingani Budune, Mwithuri, Doka Bide. Don't you go and jubilee, Niyan A chan this season, Murego, Loka Nine. Takama, Malo Pude, Longane, Lole me, Kiyikesa, Le Simpe me, a young winner, Sasapi, Lode, Kesarigane, Kondo, Josette, Jodrim, Nia Tangin, Pubian, Jin, Tisau, Chen, Pianle, Jin, Kesari, Season, Look, Kone, Gala, Pipare, Sanaya Nima, Bobola, the Quiete, good letter, don't chappy, Boa, do Tabugo Yanine. And now you go to the other side of you say, Ame. Need an aguene, don't I drink to Allah, need thank you say, Ame. We take a sapiolo simply and all. Such a year old, Shabai Winnie, Lewe Pianjan, a kekejama, do that chain in Shime. Second yenny, we jig and Lunganga, Pawaka, Telambo, me, Nisandiani, Tujade, Pian Lady, people of Udre, Joe me, go ye, Kanjama, Miamani be. Tujare can tell any, Tanilan in it, Nesadian in it, Naga Gown, the Yinganu Piate,
ลูกยาสูดดาวน์ท่าสักเช่นนี้มาจะไปกินเลวเวียบยานยังเจ้าจูบีจิงกันเนี่ยสิเลยสักวันนี้มาสุบังจะไปลูเดลูเดจูบีบีลูบวัดเดลันพ่อแม่นั่นเสียเนี่ยกูเป็นสมพิจารณาเอาเมียมุกยามเองไม่กังสุยกังทักกูยามเองนั่นเสียเนี่ยมาขี้ตัวยิ่งจูสิเมื่อเจ้าลาลาบังกังเงี้ยเนี่ยเพราะว่าจูเต็มกันเป็นบ่เจนี่จูเมแต่เนี่ยล่ะเนี่ยงานนี้บูดูเนี่ยมวยดูเรื่องจูบีเลย แต่เนี่ยก็เนี่ยสิ่งนี้เนี่ยมวยดูมีอาจารย์เส้นเอาเสพเพียงเมื่อเจ้าก็คนนั้นเนี่ยจูบีเลยว่าอย่างพี่อย่างมีก็อย่างนั้นก็ต้องบีดอ่ะลูกศิษย์สั่งยังไงเนี่ยว่าอย่างเป็นเวลีเนี่ยพี่อาจารย์บีลูกศิษย์สุดท้ายมาสุดท้ายเพลย์เมย์เจ้าสุดท้ายมาอีกอันนี้มวยดูอ่ะลองมิงลาบ้านั่นเท่านั้นเสร็จตรงกูเนี่ยเอเบรล่าสังเกตการณ์เนี่ยเสร็จที่เนี่ยด้วยฮะ เวจินลาลาบะกันกางเจียยาสิบเจนลูซันดาพิโซเจเนปวัดเจริญพุ่งเจงกูเช่นชาติจุดเสียเด็กกาลาพิเดกูยังยิ้มเจติกูเลดเวกันเทพอยู่เลยทุกคนเนี่ยนิทานเนี่ยการพูดดอกการกางดอกนิทากูยาวเดสังเกตเนี่ยกางเจงกันเนี่ยสิเดยาสิบเจมุ่งเรื่องสิเด อันนี้มาไปสั่งช่วยเจริญเลยไม่นานจะเปลี่ยนไปดูเนี่ยสั่งแล้วก็เนี่ยที่เบจินะนี่จะนั่งกูเนี่ยตัวไหนจะมาตรวจสอบเนี่ยพิจารณาเด็กน้าวยากูที่ตัวเสียเนี่ยสิ่งที่ทำเองสักช่วงนี้มาลุยงดูข้าพิจารณาเด็กยามยาเด็กใครยามพิจารณาเด็กมาตรวจสอบเนี่ยกิ้วใส่เองสักคนนี้มาปอล่าเรื่องคนยี่ดีก็เลือดตัวตรงจ้า เพราะว่าเดินลำบากเลยเสียเงินมาอย่าไปกินเลวเปียยามเองสักวันนี้มาเวจิกิสาลูกิสาพิโอสุสังเวมุขมันเดียร์เส้นพิจิตรเต็มเลยนั่นเสียเงินนี่อะไรยานเนี่ยเสียบีลวาเรนี่ทุกพิจิตรมาตรวจสอบเนี่ยว่าเลี้ยงยุสัยยามเองเสียดาวยากูอุติตัวเสียเนี่ยพิจิตรเดียร์ยานี่ตัวไหนเนี่ยเลี้ยงกันด้วยตัวอะไรยุสัยยามเองนั่นเสียเงินนี่อะไร ทุกชาติการกางเงินเนี่ยตัวเต็มเลยเด็กแสดงชีพีรอลูกพี่ส่งเงินเนี่ยนี่ตาลากูยาชิมาพี่เด็กแต่เนี่ยล่ะเนี่ยงานเนี่ยบูทูเนี่ยมวยดูเด็กกูกางจูบีเด็กแต่เนี่ยก็เนี่ยสิ่งนี้เนี่ยมวยดูมีอาจารย์เส้นเอาเสพพี่เด็กแต่พี่อาจารย์ยังมีก็ยังเนี่ยพี่อาจารย์ต้องก็ต้องมาเนี่ยสิ่งก็เนี่ยก็ต้องใช่ไหมกางตัวกันจะมามีอาจารย์ยังลงอ่ะเนี่ยนี่บ้านมาสิเด็ก พูดหน่อยจะมาสั่งลูดานาพี่บ้างเจ้าสุดเจ้ามาพูดหน่อยไม่ตัวน้องมิงลาบ้างนั่นเท่านั้นเสร็จตรงกูเนี่ยเอเบรล่าสังเกตการณ์เนี่ยนั่นเสร็จเนี่ยตัวด้วยมาลูกกิสาสิวายยาพี่บ้างมาเอาเงินจริงตัวเต็มชิมเองยานเนี่ยชิมไปแล้วไหมพี่ได้แค่ไหนจ่ายพี่ต้องไปเอาเงินไหมวันนี้กิสาสิวายยาพี่บ้าง ตามนั้นเนี่ยเนี่ยในฐานะตัวเด็กๆเนี่ยพ่อบอกไหมสังเกตเนี่ยมาเวจีไปอยู่กิจการเนี่ยพิจารณาเอาเมียเมย์เข้าใจเนี่ยตัวเด็กไหมไอ้เนี่ยมาไปสั่งเวสกุติวะกุเวนันดาพิจารณาดูเนี่ยสั่งแต่นาทีที่เนี่ยก็สั่งเช่นนี้ไอ้เนี่ยตัวอะไรกิจสัยโอ้ดูเป็นน้องยากุติตัวเสียเนี่ยพิจารณาเนี่ยจะนั่งเว้นเนี่ยตัวไหนด้วยตัวอะไรกิจสัยสักช่วงเนี่ยเราอย่างใดกันเนี่ยเนี่ยเสียบีโลดันโลดันเด็ก คดีพิจารณาตัวนี้เนี่ยตัวใดๆสักคนเนี่ยอีกประมาณสี่ชั้นอาจจะก่อนเลยก่อนตัวมิงลาคิดซะดีสิเดือดดังคิดซะดีสามีเสียไปไหนเนี่ยสักเช่นนี้มายังอารมณ์ก็จะไปกันจะมาตัวเต็มชิ้นสิเมคยิ่งคิดซะเสียไปไหมลูกมีเวจูไปไหมสักวันนี้มาวิจิตรลาลาบะกันกางเจ็บเพราะว่าตัวเต็มเชื่อเอาเงินจริงสิเมนั่นเสียเงี้ยนี่มายังมีอะไรเด็ดแต่แค่มีอะไรเด็ด อ่ะตอนนั้นในทางกิจสัยปีอะไรไม่เสียดาวยากูที่ตัวเจนี่สิได้เนี่ยนี่ตอนนั้นในลีนังเวจามาตอนนั้นสิได้ทายนั่นเสียดีนี่มาพบว่าได้คุยดีกูได้ด้วยต้องชาบีเพราะว่าเอาเมียมุ่ยเนี่ยตาดากูพันนี้ยาสีเจงกูจงด้วยมาพี่ไปเลยแต่เนี่ยล่ะเนี่ยเจ้าจันนี่ อิงานี่มวยดูเนี่ยผู้บังบีโลดเดอร์โลดเดอร์เสียงเพียงแม้จาราบรีเนี่ยสนีเนี่ยมวยดูเด็กก็ต้องขับไปได้ต้องเช่างานนั้นเนี่ยจูบีเนี่ย
ပြာရောက်နေအောင်ပန်းရောင်တို့ကိုတောင်းပြီးတော့အလိုရှိရကိစ္စတွေကိုဆောင်ရွက်နိုင်တယ်။ရွှေရင်အေးလူဒန်းပြီးတော့သူတပတ်ကိုကုသိုလ်ပြုလိုက်ပါ။ထူးခြားတဲ့ကံနေရရှိလာပါလိမ့်မယ်။ကျေးဇူးတင်ပါတယ်။အသာပဒီနေ့မွေသူအားလုံးမင်္ဂလာပါ။2023ခုနှစ်ဧပြီလ ရပိုင်ခွင့်နေလက်ဝယ်ပြန်ရမယ်အခက်အခဲတွေပြေလည်အောင်ဖြေရှင်းနိုင်မယ်သူတစ်ပါးနဲ့မတူတဲ့ရှုထောင့်နေရာနေကိုယ့်ရဲ့တိုးတက်မှုတွေကိုဖန်တီးနိုင်တဲ့ကံကြမ္မာထင်ရှားစွာပေါ်တယ်ခရီးကိစ္စအစဉ်ပြေမယ်ရဝင်းနဲ့ဆက်ဆက်ပြီးလုပ်တဲ့လုပ်တွေထူးထူးခြားခြားအောင်မြင်ခြင်းရဲ့နှစ်သာရကိုကြုံမယ်စံငါးရဲ့နေ့ကတော့အပြန်ဆိုင်နေကြတိုးတက်မယ်ကြွေးပြန်တောင်းလို့ရတယ်အဲ့
ဒီကြောင့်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 ဒီကြောင့
Nasayani Jan Dakani Nejonda de Madorzani Lidi Pitate. She down Yaudi Zazian Yashitate. Yanni Thonine Lena Gueja, Thuala Nitank, you Sam. Ainima, Kausi Gonshopu, Tujare. Nasadiani, Tujare Campuinje, Yaya Sibi Jene, Luya Bizo Jenego, Panina Ne, Campuine. Ainima Gonsi Gonshopu, Tujare Campuinego, Yane, and Nita Shide. The Ningan in Thaljani, Sinine, Withering, a putway bit of Lote, Lotega, Gondo, Joseph Guyanine, the Nilani, Jadarini, Withericko, Doka Pinine, Nikon Gogan and Jobide, a pure same Migo Yanogo, Dombi, a Lucia Kesari, Sorenine, Nay Niba Mashide, Ponoji, Jama, Hara Ludana Puleba, Jesu Tema, Aljani, Withualo, Mingalaba, Natana said Dogune. Ibrola Sangayakan in the city at Dweha. Tujado Pianene Dutemuri Shime. Jiman Chetitigo let Dwe Gaunt Tepo, Omni Jingo, Jonine. Make Gaunt Sweet Gaunt Toku Yame. A Pianle Dine Delantiti Bobame. Chechen Sumpia be she to look and Jinye. Gondo Joseco Yame. The Jenny Sangayani. Any name. Taujani Mudu de Gonsi Gonsho Pure, Tujazo, Gonyan Kango Yashime. Ni yet down Yakutwa, and now Pegunyana Mubido Gonsi Gonsho Puleba. Tidazo, Gonyan Kane, Tishana Name. Sachoya Nima, Udi Jeb Bianbi Lot Kaimuye, Joseco Yashime. Yimancha de Simbime Lumiwe Jobime, Sakoniani, Wejiga Lungankan Gonyan Jobi Jenny Shide. Love women. Sashi anima. Yam yame, dikam yame. Sape mame. Sakuya niaro. Tujazo, gongyan cane, dotechin, namate shide. Nasay any. Ainay, a doala giu saipa. Ainima. Yam yame, dikam lady, shida de. Sit down, yako tozi and yapshida de yanni. Don't I need lina gueja, doala giu sai. Nasati anyaro. Turujaja Kaumare, Wejika, Lapuin Jene, Lupia Jene, Sata Yashide, Nameko, Tuyavare. Danilani, Taljani, Ingani, Weduri, Kanjo Pide, Sene Chadabri, Weduri, Doka Pida Pare. Don Chow Koganego, a Thon Pu Naimare. A Piaon Payon Niandogo, Don Chapido, Wissembi, Loya Kesa, Samyapa. Tigala Dwema Nasayani Nasatianini ma Gonsi Gonsho Puye Tujazo Gonyan Kanu Le Janan Chow Tishana Bari Jesu Temari Sanini Mwedu Alo Mingalaba Natal Nasat Dogune Ibrola Sangayani Nasatiani Dodwema Jan Daikanine Tedai Dweme
ตบาดูจังก็ยืนเจ็ดเดนเอาเนี่ยจังจ้าเจเน่เสียน่าเสียพิเชนี่สิได้เดเช่นส่งพิบีเสียดูโลกันเจเน่กางดูโจเจสุกยามเอ็งวิจิกันลลาบากันกางเจปวากันโตเตเจชีวิตเจอมีเจเนียร์รอแสดงจอมเอ็งตุลาบาจังก็ยืนเจ็ดเดนเอาเนี่ยรักเสียพิจามเอ็งสังอาเยนี่มันวิจิกิสับยศมุสเซียนเบ็งแต่เมื่อมาโตดซะที่แกมึงเนี่ยกิ้วเสียเอ็ง อันนี้เนี่ยมาน้อยกว่าที่ตัวเสียเนี่ยสิได้เนี่ยแต่ในกรณีตรงไหนจะตัวละกิ้วเสียไหมสักช่วงนี้อ่ะมาเทมาทำไปกูงวยเจ๊กันกางเจ็บแล้วเป็นเจ้าอมยิ้มจริงๆก็จบแล้วไหมอายุเนี่ยสักสมุดได้จบไปไหมสักคนเนี่ยเนี่ยมาจะเป็นกูเฮาเนี่ยเลวไปยังไงจะได้เนี่ยเลวได้เป็นเนี่ยสัตย์ในเนี่ยสักเสียเนี่ยงวยเจ๊ลงอ่ะสิว่าตัวเต็มไหมได้กันจะเดินลำบากไหม สักคนยังนี่มาวิจิตรงานไม่กังสุกังนี่เท่ากันเนี่ยตัวเต็มก็จอมนั่นเสียงนี่ยามยามเองได้แค่ยามเองมาตัวที่สามเนี่ยกิ้วเสียงเองอันนี้เนี่ยมาเสียดองยากูที่ฟ้าเสียงเนี่ยพี่ได้เดียวนี่ตรงไหนจอยยายาตุลีทารอนั่นเสียงนี่ยารอทุจริตเปล่าเนี่ยตัวเต็มบริสุทธิ์เลยกังสุกังชอบอยู่เองแต่กังเนี่ยนี่ทารอนั่นเสียง เราเนี่ยท่านเนี่ยพูดว่าเช่นนี้การกางเงินเนี่ยเราเพียงเจ้าพูดว่าตัวเต็มการมีมาเจนี่ก็จงด้วยแม่เนี่ยท่านยาสีไปเลยแล้วตอนนี้เราเนี่ยเจ้าจะเนี่ยสิ่งนี้ไม่ดูดีการจูบีบีเราตอนนี้ก็เนี่ยพูดถึงไม่ดูมีอาจารย์เส้นเอาเสร็จที่สุดเลยเนี่ยเลี้ยงกูก็เนี่ยจูบีไปเลยอาจารย์ยังมีกูยังโน่นยังโน่นก็ต้องไปรอรู้สิอาเคสามยังสองยังป่ะเนี่ยนี่ป้ามาสิเลยก็เลี้ยงเงี้ยดูกูสาหัส Hello, my name is Laba. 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 ที่สับปีเกล้าก็รอสี่อายสันสันนี่กูเย่แต่เพื่อสาเท่าเราเป็นหัวใจนี่กูที่สับปีเกล้าแบบพี่บาร์เลยขมยาสังอาเย่ลีลาณท้าวณเสดดงมาณเสดเดียลีลาณท้าวณเสดดงณเสดดงเดียมาคนเดียดานี่มีอันตัวจีมาไหมกันจะมาเป็นหัวใจนี่กูที่สับปีเกล้าแบบพี่บาร์เลยขมยาหัวใจนี่กูน่าเสียบีเดียข้ามาฉันเอาเรื่องไม่ได้งานเช่นนี้กูสักคนไม่ได้อายุสูงยิ่งสักคนไม่ได้บีอาบีตัวจ้าบขมยาน้องเดียไม่หัวใจไม่ไม่น่าเสียนายอันตัวเลย ไล่เหยื่อเชียร์ลีมีอาดูปีเกจ้าบาลูลีจ้าสอบปัญญาไรบาร์เลยขมิ้นอาลุงน้องคนนี้ดันมีบ้างเสียชั้นอาเจงกูยิ่งจะมาเจเนี่ยเปียดตรงจ้าบาร์ดูเลยสุดท้ายไปไรบาร์เลยขมิ้นเฮ้กูจะอาลุงกูเจ้าชู้ทุบไปเต็มสีบาร์เลยขมิ้น